តទៅលោតលេងឡោអូយពិបាកចិត្តណាឪខ្ញុំគាត់កើតខ្លងឥឡូវចេញកាន់តែច្រើនទៅតបើពេញខ្លួនទាំងអស់ខ្ញុំសង្ស័យតែកើតដល់ពួកខ្ញុំដែរទេបើសិនជាខ្ញុំកើតខ្លងដូចឪដែរប្រហែលជាមានអ្នកណាទៅដឹងខ្ញុំទេមើលទៅបងណាមិនទៅបាយមកអង្គុយក្រោយផ្ទះតែម្នាក់ឯងចឹងបងពិបាកចិត្តរឿងអីទៀតអីបងពិបាកចិត្តរឿងឪយើងហ្នឹងបងឯងឃើញឪយើងរាល់ថ្ងៃបងមើលទៅឪវេទនាណាតែគេងក៏អត់បានគេងក៏មិនលក់ហូបបាយអីក៏មិនឆ្ងាញ់ដែរបើគាត់លមាស់ចេញទិញខ្លួនណាតែបងខ្ញុំក៏អត់គាត់ដែរបងខ្លាចថាពួកយើងកើតដែរអូនឯងដែរលមាស់អត់ខ្ញុំអត់អីផងធម្មតាចុះបងឯងបងលមាស់តែពេលសម្ោចខំណាដូចតែគ្នាហ្នឹងពេលសម្ោចខំណាគេក៏លមាស់ដែរឥឡូវចេះទៅបងអង្គុយលេងនៅនឹងបន្តិចទៀតអូនទៅមើលឪមុននៅទៅមើលគីឡូឪគាត់ឃ្លានបាយកុំនៅយូរពេកចាបងតែចាបងអូនខ្ញុំស្អាតចុះបើនាងកើតខ្លងតពីឪខ្ញុំដែរធ្វើម៉េចទៅណោះបើកើតខ្ញុំមិនអីទេខ្ញុំក៏មុំចាស់អញ្ចឹងអាណាយកណាមួយអត់ស្អាតផងមើលមុខហ៎ស្អាតណាអូនយ៉ងអូនយ៉ងអូនយ៉ងកំអូនយ៉ងថៃណាថៃណែកុំមកអូអូយតិចឈួតហើយបងនៅកន្លែងណែកុំបងកុំមកចិត្តខ្ញុំថៃឃើញបងឯងដឹងដែរតែថាឪខ្ញុំកើតខ្លងខ្ញុំក៏កើតដែរកុំមកចិត្តខ្ញុំប្រយ័ត្នវាឆ្លងមិនអីទេបងមិនខ្លាចឆ្លងទេអីថាកុំឲ្យមកអូនឯងបងឯងគិតមើលអ្នកស្រុកអ្នកភូមិអ្នកណាគេក៏ថាខ្ញុំនឹងកើតខ្លងតពីឪខ្ញុំដែរបងឯងកុំមកចិត្តខ្ញុំអីយើងស្រឡាញ់គ្នាមែនប៉ុន្តែកាលពីស្រឡាញ់គ្នាមួយបងឯងនឹងខ្ញុំក៏មិនដឹងថាឪខ្ញុំគាត់កើតដល់ម្លឹងដែរឥឡូវឪខ្ញុំកើតខ្លាំងទៅខ្លាចឆ្លងដល់ខ្ញុំអត់ចង់ឲ្យបងឯងអូនកុំព្រមចឹងអីបងមិនជឿថាមានវិធីដោះស្រាយទេតែអ្នកស្រុកអ្នកភូមិគេស្អប់ខ្ពើមពួកខ្ញុំគេស្អប់យ៉ាងណាក៏ដោយក៏បងស្រឡាញ់អូនដែរស្រឡាញ់ប៉ុន្តែកុំនៅចិត្តខ្ញុំពេកកុំឲ្យវាឆ្លងបងចង់នៅឲ្យចិត្តដើម្បីឲ្យអូនយល់ពីបេះដូងរបស់បងអោបនេះវាស្រែកជាតិមកលេខអីមើលខ្មាស់គេមនុស្សមកកណោអត់មានផងបងឯងកុំក្បត់ខ្ញុំណាមើលមែនតើណានេះយកចំណេញណាគេសម្ដែងសោះចិត្ត100 1000រឿងឲ្យដែលបានទេមើលតាទៅលេងខាងក្រោយជាមួយពួកនោះអីអូនឯងជប់គិតទៅណាយើងទៅដើរលេងជាមួយគ្នាចាដល់ហើយអីចុះស្នេហាតាក់តងរីកតាគៀវ៉ៃហើយចុះឯងរីកស្អីចុះស្អីក៏អត់រីកដែរឃើញកម៉ាក់ម៉ាក់អត់រីកស្អីគេនេះហ៎នេះនេះខ្សែក្រវ៉ាត់នេះអីបងតាខ្សែក្រវ៉ាត់វារីកចឹងវាកស៊ូណែសង្សារឥឡូវដូចបែកសាច់បែកឈាមហ្មងហើយសង្សារគ្នាធំចឹងតមិនដូចសង្សារឯងស្វាត់ឲ្យទូច
miền triệt đi ê on có mơ nghe svat tu cho khlam mà thô mà on khlam đá đấy riêng tụi anh khơi từ lâu mai anh khơi đau mi ban mai khơi mơ mẹ ai mơ mày nè nè cái bà bắt bắt tay cơm của miền nào vì mình tay đấy về đi tạm đây à đây lo về đi thô mà không ê là đâu về hay nè Thêm ơn mới xong sàn ê lột ấy leo chân lên tao rồi lên anh Râm lên anh cho Ê đi Ê Chết nạt kế đi anh không ăn tê anh chơi mất anh không ăn tê Mà anh đi nè anh không ăn đấy anh không ăn tê nè nè à Hào pro anh chăng Từ bên nó phải giặt tay vậy không men trắng này men lấy chiếc mặt trắng này nè mấy chiếc mặt trắng này áo pro anh trắng bao tiêu bây giờ spa vậy Anh rồi mặt nạt vào ôn Nát chết mà là tạ gì anh không sao anh nhọt Thằng Lan sao em áo kia sao chăng á Hả sao lánh cái nam mười kia kìa em là 20 kia tôi anh à mới anh à khai bên thẹn bằng anh tay anh mùi là nó chọn ngó bên ngoài mùi tiết ngó bạt ha bong Anh nát từ bong tay nè kia đi bong còn anh cọ tôi kia là không anh này Trái à vâng ê bố ma ê không lên không đi nó con đang đi mà lên đây Ô nhong ôn ấy cái tôi chưa bốc mặt đây ôn Cơn lông chú ria bì ca dàng nè cơ đời cùng thần linh một Có bông anh ai lên nhé lên nó lên cho lên Có bông nước ta sẽ lạnh ôn đề không lên không anh ai lên đi ấy không ai lấy con nó cắt không ấy miền đưa anh lại cắt luôn anh phải anh lên thôi hãy cho chiếc khăn soi gì anh cắt tay nhau mặt miệng cắt có bà biết đấy ta chơi tao bánh mà này anh đang luôn nha anh thao bốc này anh cắt luôn còn rong lên mua chứ chạy chừng anh rồi cái rồi cái đâu đi nó này rồi miền đưa anh nó đây cuốn đi anh ôi giời chút ấy chứ anh cho lại xây anh có xây lại đây hả rồi nè anh cho lại có xây lại đây xây binh là cơ hay mình chơi phải chưa chọc nè này anh prap ôn này màu cao lùng này lùng á chlong tam run sắt á nhông anh mình chọn vậy đi anh nhá phải giặt to côn to chào mà phun đó á cao trong óc kia anh chưa ê anh vậy á ố lại cho xua một đập làm á xây nó không phun cho nó này xây là cơm xanh man cắt không côn cắt không to cút câu này thiệt mà mò tan thì chui đó anh mà đó khơi đường mà anh nhảy việc ngô quá à bọn ấy có tâm nhóm tôi ấy ai bong xong tôi chụp nó bộ mẹ bong bong đó bọn ấy mình sống mình này cho mũi nhung thế không ơi nè trọc nè bông cái tệ tìa nó cái nông trọc bông đi nè nào có cái sọc rô xa nhung này tại bong một loạt đi nó nhung miên nó bốc như cái lông hai cái rô xa nhung krong mình miên là tụi em rụng ruột chia ba phục nhung mình đã trọc nè bông cái sọc nhung bọn anh kịp xanh kịp sọp tại bong một sọp đi cru ra bong bong sọp bong này bọn anh trời kim mơ nghề đại thế bong một qua cái sườn đây qua kia đi chụp cái tên nào nè ỏn mê này kiểu đối mặt tích đu là vật thủ ơi
កំសត់ណាស់កើតខ្លងកើតតពូជអ្នកស្រុកគេរើសអើងណាស់គេមិនចូលចិត្តខ្ញុំទេគេខ្លាចឆ្លងទៅគេកូនcủaគ្មានអាណាយកដើរហុចតាមសារគ្មានអាណាយកស្អប់ខ្ញុំម្នាក់រើសអើងខ្ញុំណាស់តែតរោច្រឡំហៅម៉ូតូដុំស្វ័យរឿងបានជិះខ្ពើមគេមិនដឹកទេឥឡូវកូននឹងមិនដឹងថាអនាគតទៅដឹងឆ្លងទៅកូននឹងច្បាស់ជាកូននឹងអាណាយកទៅប្រពន្ធទេលោកឲ្យលោកឥឡូវមិនដឹងទៅណាទេកូននឹងបាក់ណាស់តពូជតពងអាជំងឺខ្លងហ្នឹងនៅចិត្តគេបានទេទៅស៊ីកាយបើទៅស៊ីតម្លៃឯងទេគេតែគេចិត្តទេកុំមកចិត្តអញចេញទៅស្អាតទៅពុកទៅពុកកាពុកខ្ញុំសួរមិនបានអត់ពុកសួរអីពុកអញកាត់ខ្លងនឹងយូរនៅមិនចង់ដឹងអញងាប់កាលមែនទេហារងថ្ងៃឈឺអត់ហ្នឹងក្បាញ់កុំចង់មានអារម្មណ៍មួយអញហើយចោះជំងឺពុកអញនឹងឆ្លងដល់ពួកកូនអត់ពុកថាខ្មៅសួរឲ្យថយចេញពុកឯងឃ្លានអីពុកខ្ញុំទិញឲ្យអញស៊ីអីទេអញឃ្លានទៅវត្តហើយមកមីមួកូនតាមពិតស្រឡាញ់កូនណាស់កូនណាស់បើមិនចង់ឲ្យកូនមកក្បែរខ្លាចវាឆ្លងអាស្អីគេខ្លងនេះមើលទៅក្រោយគ្មានអីស៊ីទេមើលអាំងសាច់គោ1គីឡូស៊ីម្នាក់ឯងម្សិលមិញគាត់ប៉ះដែរអាក្រូចមកផ្លែតណាអញអង្គុយទឹកហើយជា50ដងហើយតែឆ្លងទេអើយអូអញត្រឹមតែងូតទឹក50ដងអូនអញត្រាំមកយប់មួយថ្ងៃទឹកអញថតតែប៉ះទៅចឹងចប់ហើយណែអញមែនណាអញថានិយាយដែលប្រាប់វានៅតែមិនជឿវានៅតាមសធំធំអាចឆ្លើយធំខ្លាំងណាស់ក៏មិនអ្នកកំពីណ៎ក្រមុំអូនណាយแล้วก็ភើអញមើលពីមុខរៀងអត់សមអញមើលពីក្រោយរៀងក៏ហំអមឯងឈួតឈួតតែម៉េចនេះហៅអ៊ំម៉េចអ្នកបងកុំនិយាយហៅអ៊ំម៉េចស្អប់ប្រប្រយ័ត្នអត់ហៅម៉េចបងតាយដៃថៃចេះអេជើថៃត្រូវការជួយអេហេថៃចេះល្មមអេណាអូយនេះជាតិស៊ីនេះអូអាឡែស៊ីនេះនុកនុកអើលក់ឲ្យខ្លាំងនេះមើលខ្ញុំលក់នំអ៊ំអូយបើមកសំទ្រូកខ្ញុំឆ្នោលធំចំណាត់ផើតចំអ្នកលក់ឡើងសក់ណាលោក នាងលក់ទាំងម្ចាស់ទាំងនំអស់ម៉ានចាលក់មួយម៉ានអត់ទេខ្ញុំលក់តែនំហ៎ពូហាអីគេទិញអលុយគេអញកោតមួយម៉ាននាងមួយម៉ាននោះ1500ពូចាស៊ីមកនេះបើមិនដាក់អីលេង1000ទីរួយឯងស៊ីដាក់អរគុណពូស៊ីខ្ញុំហ្មងអត់ទៅស៊ីដាក់អាអើដាក់ទៅណាក់ហ្មងអ៊ំទិញនំអ៊ំអូអុយស្ងាញ់ម្លេះនាងស៊ីនំអើយស៊ីនំយកចាញ់ងុយអើយឆ្ងុយស្ងាញ់មកណ៎យកទៅលក់លងព្រៃហ្នឹងលោកឲ្យលោកអត់ដឹងខ្យល់អីទេហីអាមិនក៏ស៊ីនំរបស់វាហ្នឹងគេលក់ដឹងហើយប៉ុន្តែឪវាកើតខ្លងណាស់វាតពូតតកូលស៊ីអាមិនបាច់ចាំតែលោកងាប់ទៅរបស់ឪវាកាត់ខ្លួនណែអាឈួតចោលណាឪកាត់ខ្លួននេះឲ្យមក
vô mà chờ anh nè cho anh ngọt đấy Không bắt cái bắt về tại nói anh tôi ngọt anh thẹn anh chưa mà lạ mày coi vậy anh chưa chừng mày anh của xa nhau mày vậy on anh luôn anh tê hay buồn căng luôn luôn ơi tao mà lúc ơi kia thì chẳng nữa Chlong à đi cầm đâu anh mà làm được lỗ anh trả đây này cái cầm vô mà lụa đồ ao cái xi nộm cái chlong chụp người tiếc à tao càng không anh ơi anh cho anh cho anh tay với ơi nha này ông kia càng không con kia cũng càng không đây anh smart miệng nâng lộ nùng là ó này nó lộ cưới này mà cái gì mà cái dương á mà chắc mà đi mà Bọc ơi Bọc mà đây có kê mà nghe của xa giờ mà Bọc nông có kê tọa chào ơi cho ta vinh nhưng mà ấy tính học bài ta Bọc xa mà ngay tư mà ngay chứ với tình nia tư à luộc đô còn luộc mặt đạch ai đi chơi ta chư thôn tư của bà chất ra ngay cầm pi ấy mà ca đà chừng ngư nâng á ôi bố thầm phổ chúng riêng xua là bong ơi ôi bà ơi bố kia chư kẹ bà ấy thế bong ấy thế mua đây dạ bát bà xua ông con bà chất nhông con con canh Ông em xua ông con ai luôn bị buông nhưng công gì ông à anh ấy thế ông ấy cho móc trong về phun là đây là bong ơi ở đây một chia ba dương tao có lấy mắt giống nè bắt tay bắt dương năm một chia ba dương này ông à chụp miên à rom phê khai chụp pua à ca rạ rốt rồi bao ôm tiền tơ lưới thế ông mở khai mấy cái bò bù lao ra ngay nữa lắng à ở thế à lâu nói xí ơi à lâu miên năm kia tới nè năm kia bà liệp tới mùi khai nó chi ai ông cha miền Nam kia đó năm ấy kia năm chia ba chủng ngư hòn sân đấy cứ chủng ngư khôn đôi ông chăng nè này lục khô nhom trong xua lục khô mua thải ngư cá khôn đứng về cá chăm mấy tới lục khô ồ ở đây đi mình chăm trong phép rồi xa khát mình bắt nữa ấy nhom cọt cho bò thập con nè ta nè giờ nhà rốt chủng ngư hòn sân rồi chủng ngư khôn miền đôi tò từ sạ nam bị tách từ trán đai nâu lơ khôn rồi bỏ trứng hơi sạ nam tiếng nút miền à cà rạ đôi chìa còn tiêu tỏ á sạ hình còn kép cho chủ muôn plư còn tay sạ nam tiếng ní mình là mua được trừ lời miền sạp hiệp bắc bắc mình đang phát miền này thá bắt bong nhiên đằng lư sạ nam tiếng ní chia sẻ nhà rốt trong ngư rồi bỏ hòn sân rưỡi cổ khung năng nam ấy ô chặt này mùi bà mùi tiết nhầm xôm chồng riêng nơi bị thi chia ba năng ti tăng đại trâu tộc chia ba là ông miền chồng ngư chăng này cua ta chưa rước rồi cả lại chia ba ná đại nó chật tiền ô nhóm được soi tất là nhất nó tê ọt vẹn pon là ca soi tất tê chừng ngư nó tập chia ba nằm ti bây giờ ba luôn cái này giống chia ba nó miên mà ngay bị tê chừng ấy ọt lôi đây chồng chồng prap ná miên đôi chia mình đôi sọc cặp hiệp hung dương nằng mình ti pet bằng ai sọc dương nằng mình ti pet bằng ai khai dương nằng hay mùi tiền nó cứ này nơi mà cha mặt đôi star là tập hiệp chôn pì cá đòi xa chừng mưa hòng sân được lông kiên khang phnom penh rứ nơi mà cha mặt đôi chết cầm chặt rốt rồi bén rứ hòng sân nàng ai bà chia tiền á rồi dạ p này cáp chia ba làm mùi khai từ mùi năm hay mình đầm râu ơi này tập chia ba nắng bong xì va cam ấy tầng cha sức hay ấy tầng này bốc chân tới ngày nắng món anh cha má mùi khai cái đấy mùi năm cái đây nè cha hay nhưng mà chia mùi tiết tầm khăn nè đôi ông chân này miền chừng ngư chân này ra ha ra huôn tập chia ba ở toàn về ly ngày nắng nhom tới là cô tập chia ba tập pru tha chừng ngư ní bỏ sân chia ba mình toàn về ly thì ai bàn đào ở dưới pika bà chẳng mày đá mình pú ôn vô lại chẳng chậm ngay tới không lên pui bram pui chậm ngư hăng sân chậm ngư không tiết ai
វគ្គបញ្ចប់តែម្ដងគឺរឿងរាហូចាប់ច័ន្ទបើចឹងសូមជិះទស្សនាទាំងនេះដូចតទៅបងច័ន្ទអីគេមកណាកតោនឹងមកចម្លែកដូចឈួតមុខអាដូចទូកងោអីគេអាណាគេអាណាមកលើណាអូនអត់ពូជបងច័ន្ទតាយនៅហ្នឹងអីគេអាណាឈ្មោះច័ន្ទបងប្រុសខ្ញុំបងឯងត្រូវសាច់ឈាមអីឯងស្គាល់ច័ន្ទណាទេស្គាល់ច័ន្ទចៅប៉ៅចិនអាណាគេឯងឃើញបងអញអត់អញណែនាំមកឯងស្គាល់អានេះសិស្សបងរបស់អញឈ្មោះរាជសីមហាកម្ពុជាសំលេងអត់ស្អីឯងខ្លាចមើលស្មោះបងអត់ស្លាប់អីសលេងមកលើឯងសួរអញសលេងចឹងអេឯងប្រែកបានដូចអញណែបងខ្ញុំចង់ប្រាប់ទេដំណើរដំបងខ្ញុំមកហ្មងខ្ញុំមក2នាក់បងច័ន្ទមកដើររកបង្តិតខ្ញុំដើរបងចិត្តណាចិត្តណាទៀតចិត្តណាទៀតហើយបងចិត្តហ្នឹងបងខ្ញុំមកអស់បងច័ន្ទចិត្តណាអាទិត្យមុខក្រហមហ្នឹងហ៎អាទិត្យមុខក្រហមបងខ្ញុំមុខក្រហមឯងក៏ចេញអាទិត្យបងអញអាទិត្យទៅសបោអញទេមុខបងខ្ញុំដូចលីបកង់ហ៎អាទិត្យបងយើងតាមុខក្រហមកាញ់ទេអាទិត្យណាឯងកុំមកងើងាយបងអញអាទិត្យបងអញនោះអាទិត្យបងអញទេបងអូនអញទេបងអូនអញទេបងអញទេបងអូនអញទេបងអញអូរាហូជើងមុនណាបងប្រុសឯណាច័ន្ទខ្ញុំមិនដឹងយ៉ាងម៉េចទេខ្ញុំពុំតែដេកស្ដាប់តែក្រោកឡើងបាត់បងច័ន្ទតែម្ដងហីអូយលោកតាអញដឹងតែកុំសួរអញលោកតាមានយុទ្ធសាស្ត្រជួយបើកពិនិត្យមើលឡងទៅអូលោកតាពីដំបងខ្ញុំនឹកបងអាទិត្យចាំខ្ញុំពីអ្នកបងច័ន្ទដើរ100មកជួបជាមួយនឹងបងអាទិត្យច័ន្ទហ្នឹងដើរខ្ញុំអស់កម្លាំងខ្ញុំដេកយ៉ាងឡើងបាត់បងច័ន្ទតែម្ដងតាមតែតាមនិមិត្តមើលទៅណាបងរបស់ឯងត្រូវបានជាក់ចាប់យកទៅហើយយ៉ាទុកឲ្យខ្ញុំទៅអត់ទេមិនទៅថ្ងៃហ្នឹងអត់បានទេអីយ៉ាកាលបានទៅបានលោកតាកោអាត្មាពេលវេលានេះទៅអត់ទាន់បានទេចៅឯងទ្រាំសិនទ្រាំហាត់គុណហាត់អីសិនតើចាំតយ៉ាហៅខ្លាំងទៅយ៉ាស៊ីម៉ងអត់ទេវាមានពេលមានវេលាដែលយើងអាចទៅបានបាត់ត្រីយើងមកដល់ឋានកណ្ដាលហើយណាអូយើស្អាតណាស់វិញបាត់មកចុះណាទេវភាពស្អាតណាអូនសម្លាញ់អីម៉ែទៀតតាទៅវិញទៅឈប់មកឆ្លាច់បងមកយ៉ាងធំតិចទៅកៅពលលោកឆ្លាច់បងមកដល់កៅអត់ពលលោកខ្ញុំគឺអ្នកក្លាហាននៅក្នុងព្រៃនេះស្អីក៏ខ្ពើមមុខហើយដែរមើលសក់អីក៏ចម្លែកមិនបន់សុំសួរចៅទាំងពីរមកពីខាងណាដែរស្អាតមែនគឺចៅចង់មកពីឋានលើណោះព្រះនាងអញ្ចឹងទុំគុំសុំសួរថាព្រះនាងមកទីនេះមានការអីគឺថាប្រគុណជាម្ចាស់ចាត់តាំងមកឲ្យខ្ញុំទាំងពីរនាក់នឹងរកអ្នកមានបុណ្យទៅអូព្រះមេតាបុណ្យស្អីនេះបុណ្យសិលដល់ទៅវត្តផងឯងនេះបុណ្យមើលរាជសីមកឈរមើលឲ្យព្រះនាងមើលតតមើលគីឡូមានបុណ្យមានអីឡើងទៅឋានលើគេអូអត់តែព្រះមេតានេះហើយអ្នកមានរោគចង់និយាយថាបើសិនមើលហើយចូលហើយមុខតាមចង់និយាយម្ចាស់មើលឃើញទៅគឺថាមានតែអ្នកខាងនេះសុំឲ្យប្រនាងយើងទៅលើវិញចុះទៅលើរឿងនេះតែមានប្រាជ្ញាឡើងទៅអត់ទេតែខ្ញុំម្ចាស់សម្លឹងឃើញតែ2នាក់គឺព្រះអាទិត្យនិងលោកតាទេអូនិយាយទៅអ្នកខាងលើមិនប្រមាណដែរអញ្ចឹងអរគុណឲ្យព្រះកែមហាសីមើលឃើញតែប្រុសស្អាតចុះឆ្កែមួយពីរទៅណាឥឡូវប្រនាងសុំព្រះអង្គយាងចុះទៅវិញចុះទេព្រះអង្គយាងចុះព្រះនេះកែមហាសីផ្ដាច់យាងតែព្រះម្ចាស់ខ្ញុំទៅសិនហើយណាយាងសុំលេខទូរស័ព្ទមួយមកណែកុំអានេះសុំលេខឡាណោតែឥឡូវសុំអញ្ជើញអានេះអញ្ជើញទៅវិញចុះអញ្ជើញថ្ងៃទៅវិញលោកអេយាយទៅឲ្យពុំភាសាគ្នាយើងគៀកម៉ែតែយើងណែយាយជើញបានហើយជីឯងមកហៅតោដប់ហ៎លោកតាណែហើយឃើញឲ្យធ្វើចរិតដូចពួកឯងចឹងបានគេមិនរើសទៅហ្នឹងណាធ្វើទៅតានេះណាត្រឹមត្រូវតាត្រឹមត្រូវតាឯងលោកតាឲ្យកណាខ្ចីថងយាមសិនមកលោកតាយកទៅអី
ណាចៃដាក់សំភារៈសោះ Thế ta than lên cái chỗ chiếm rồi anh. À, xong ta ta. Krương bò được khá. Tao đây mà. Ê, lục ta. Kìa ơi, tao tập pi đấy, tao thật đấy. Kìa tao than lên thành chỗ chiếm mày chỗ tao cứ thằng bị rốt mà ao tao. Ai nó rốt chiếm anh biết không? Nè. Ở đây à, bay đây tới đấy nè. Nè, ở đây lục ta. Tại nhây nhây anh, bánh ngon tự on à. Ta chắc đặt rạ màu vẫn nó tôm chè không à? Cái là à. Chẳng thở ăn lưới. Tao à tích. À bon tích. Tao đây. Chầm chụp đã trôi đi móng. Hả? Đã chầm nó trôi đi các bạn tao. Ê, anh cái họ tao. Chú anh bắt đâu? Đấy chầm rước thôi. Châu mà cá trong ông lục tạo sẽ tù về nhà Châu đấy. Cười khiêm các anh. Anh tao đấy. Cho nó thằng diếm đó. Anh chẳng đang mơ của anh nó một mách. Tao than lỡ đó à? Anh sẽ tự lê ăn về tối chứ. Ê, ăn trọc anh á. Không rưa quýt. À tích. Rì hú phòng tôi nó vậy. Có một, lục ta lưa. Hả? Lục ta lưa đâu. Ôi thọc hảo mà, thọc hảo mà. Mà đang xin thì chạy trông thong giùm ta mũi ta à? Chào mừng lục ta lâu quá nè. Có một mọi thật đó. Ôi, rút chuột chi anh. Cho có một. Con chiêm cha lục ta mà khang một này mà lục ta Tung cung thông trap cru bạn. Tôi phải bằng cung, xong qua quay bằng cung rồi con là hai mà nì ai say ở cho khang nó một cái hòm bẹt nó bán vô một khiêu đây mà bà niêm say đây nó một cái hòm tôi phải bằng cung miền bà niêm hao thao pra tết pra tết nó lục ta nhưng mà cha trang xưa đó lục ta tinh tha lục ta mau kiaประมาณ nè này pi nè mình men tê ấy men pi nè tê ấy tí pi nè đó pi đẹp hai say lục ta mau tập pi nè thì ta nhưng mà cha đang tham mình mau pi nè đâu tê hay cho bạn mau ta mơ tao ngặt chẳng miền pi nè ta là vậy ba là kẹm hai say mau pi nè à lấy pra tên bạch lẽ tê chặt chặt trên nha chẳng có chẳng phim nè cho bên nào màu nè xong tôi lục ta tranh o kia mau ơi chẳng đây tranh đâu nào mà chẳng đấy khoai tây của con chia mà cha chúng đôi ram nè nè ôi than lơ phương phá đó có à đây chụp ăn hoàn cùng ăn đây có hôm đây có hôm trẻ mà nói mau còn là mau cùi xuôi mình đó quay cung mà ăn lo nè rồi cả lại cua xóm nè một đò than cái là bỏ vô sắtแต่เนี่ยមានឧបនិស្ស័យថ្ងៃនេះយើងមានប្រស្នាមួយអ្នកទាំងអស់គ្នាចាំដោះប្រស្នាបាទអញសាត់អញទៅនិយាយមិនអានេះ anh đang đauហើយនៅដាក់ប្រស្នាហើយណា ហើយប្រគុណខ្ញុំ មានកុក5កុកហោះហើរលើវេហាណាកុក5ហើយក៏មានអន្ត្រី10ដេញកុក5អូនឹងខ្លែមត្រូវហើយពេលនោះក៏មានព្រានព្រៃម្នាក់បាញ់អន្ត្រីធ្លាក់2សួរថាតើអន្ត្រីនៅសល់ប្រមាណ ចាក់ឡាផៃសេះតាមទូលព្រះបង្គំដឹងនៅសល់កុក10អន្ត្រី7អេកុកវា5ទេកុក5អន្ត្រី10បាញ់អន្ត្រីធ្លាក់2តើអន្ត្រីនៅសល់ប្រមាណ លឿនឡាងគេទៀត ទៅ5 10ស្អីទេអាចរាហូឆ្លោយបន្តទៅទៀតបេក្ខជនរាហូ សល់ 8 សល់8ហើយអុកញ៉ាកៀងអាចមានសិទ្ធិ អុកញ៉ាអាចពើមកអីណា នៅស្វ័យរៀងគេហៅថា អូយមកសាច់ តែរឿងហ្នឹងមួយទេណាដែលហៅអុកញ៉ាទេគាត់ថាអារហូត នៅនេះគេហៅ tam tại tu bóng cúm cốc 5 កុក tri 10
ដេញតាមកុក5មានព្រិនព្រៃបាញ់កុកធ្លាក់2 មេបាញ់អន្ត្រីធ្លាក់2ចម្លើយគឺមិនដឹងទេអើយចាំក៏រៀបរាប់ដែរតែបានរៀនអីអាចផ្ដល់អតិភិបឲ្យលោកតាព្រះមនីអេសីឆ្លើយបានចំណេះវិជ្ជាដែលអេសីមានបានបកគលឲ្យព្រះអាទិត្យអស់ហើយឥឡូវនឹងស្អីក៏មិនដឹងដែរឥឡូវចាំមិនហើយព្រះអាទិត្យតាមអ្នកអាចដោះស្រាយបានឲ្យព្រះអាទិត្យឆ្លើយកណាខ្លះចេះជីវិតតម្កល់លើត្បូងមានត្បូងណាតម្កល់ឡាត្បូងនៅនេះតើនេះអងលីប្របាទអានេះមិនដឹងវាឆ្លើយទៅតួឯងគឺនៅសល់អន្ត្រី2ក្រាបទូលអូណាស់ត្រូវតែប្រកនជាម្ចាស់មិនធម្មតាទេអគ្គមហេសីប្រពោខ្ញុំម្ចាស់អញ្ចឹងអាចធ្វើជាបុត្រសន្និសារបស់យើងអត់លើកឲ្យបងហើយគេឡាប់ទៅថ្ងៃអនាគតប្រពោខ្ញុំម្ចាស់មិនអីទេអ្នកដែលមកនៅឋានកេលាស់របស់យើងសិតតអ្នកមានឧបនិស្ស័យឥឡូវទូលព្រះបង្គំនៅមានទុកក្រាបទូលយ៉ាងម៉េចបាត់ប្អូនមួយបាត់បងអាចារ្យនោះអាចារ្យយកទៅឥឡូវដឹងធ្វើម៉េចទៅពឹងបលីឲ្យគេហ៊ានចាប់ទេយ៉ាងម៉េចបានពឹងបលីគេហ៊ានចាប់យ៉ាងខុសគ្នាបានអនុញ្ញាតឲ្យប្រច័នណាឡើយទេទៅជួយបងអត់មានសាឡុងអត់គ្នាព្រះអាទិត្យណាព្រះអាទិត្យទៅរកម្ដាយនិងបងនិងប្អូនបានណាខ្ញុំរីហ៊ូទេហ៎ខ្ញុំរីហ៊ូនេះនៅនឹងសិនរីហ៊ូនៅនឹងសិនទៅឲ្យតែប្រច័នទៅទៅគាត់ថាព្រះអាទិត្យស្ទើរសិលតិចថែមសិលឲ្យសូមប្រគុណជួយថែមមកបាវណាបាវហ៎ណាឡាយដល់ពីធុងពេត្រូមកអូគឺសិលបាត់អញអូហៀដល់ឯងនេះបានមកសិលអូយបលាសិលអញនេះណាអរប្រគុណក្រាបទូលទៅបំពេញតឡាឥឡូវទូលព្រះបង្គំសូមក្រាបបង្គំលាឲ្យក្រាបទូលលោកតានៅហ្នឹងទៅណាទៅដែរអីគីឡូមានគ្រោះថ្នាក់អត់អីបាច់ទេទៅហើយមិនអីទេគេមានសិលហើយណាលោកតាកណាចុះពូទូបង្គំរកកន្លែងសម្រាប់សិនទៅណូដាច់យើងហើយឃើញទេគុនមានកន្លែងកោសជប់អត់ស្រួលខ្លួនដល់អស់គេថាអ្នកមហេសីសម្រួលអេរយាបាត់សិនសំតាមរីស័យសម្រាប់សិនទៅណាក្រោយបង្គំលាព្រះអង្គអូយបាត់ត្រីយើងរកកន្លែងសម្រាប់សិនចាមកតោះអង្គញាកៀងមិនអាចចិត្តប្រអិនណាអូតាមសម្រួលចង់ឲ្យគេចង់ឲ្យគេរត់ចង់សម្រាប់យើងសម្រាប់មកចុះគាត់ថាស្រឡាញ់មួយម៉ាត់នោះបាក់ថាស្រឡាញ់មួយម៉ាត់ទៅងាប់អីញ៉ាំភ្លាមញ៉ាំទឹកទៅណាណែចាក់បកចាក់មកចាក់បៃណាយ៉ាងមិនទៅឲ្យបត្រីបច្ចុកអស់ជ័យមកកណោនៅតែគ្មានកម្លាំងធ្វើអីទៀត127ចំពុកបកកូនមកជាអស់ហើយនាងចង់សម្រាប់យើងទៅគេប្រំស្រឡាញ់បត់ទេគេអត់ស្រឡាញ់ប្រច័ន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 មកជួយឯងជាយាក់មកពីឋានណាហេមិនយាយអីកុំមកកាញ់ស្រ័យនេះសិនអាមុខដូចចេះគៀងអីមុខចេះគៀងពីណាយាក់មកពីណាហ្នឹងយាក់កំណាចឯងបាច់ចាំលូតទេសិលរបស់ឯងប្រកាសចាញ់យើងងូសរសើរឯងឆាក់ចុះមកចុះយើងប្រអិនថែមសិលឲ្យហើយពីណាអូយ៉ាងម៉េចហើយក្តៅណាស់ឈប់ធ្វើបាបមនុស្សលោកហើយនៅឈប់ហើយយើងឲ្យពួកឯងតាំងសិលឈប់ដើរធ្វើបាបមនុស្សលោកបានអត់តាំងសិលស្អីទៅបើសិនជាចង់ឆៃអីនោះណែឯងទិញកទិញអីមកស៊ីទៅលោកអើយទៅស៊ីនេះលឺនោះចិត្តទៅតាំងសិលហ្នឹងហើយបាយតោះប្រចាំឡើងឋានលឺមកកូនចាំមេតាមេតានៅកណ្ដោប្រគុណជាម្ចាស់គឺថាព្រះអាទិត្យទៅអស់រយៈកាលយូរណាស់ទៅហើយមកឥឡូវឯងអគ្គមហេសីយ៉ាងម៉េចហើយអ្នកទាំងអស់គ្នាសូមក្រាបថ្វាយគុណជាម្ចាស់ព្រះអូមកហើយព្រះអាទិត្យមេតានឹងហើយប្រអិនអិនអើយឋានប្រអិននេះលោកស្រួលអើយព្រះអាទិត្យគឺថាអ្នកដោះរំដោះមេដាអ្នកបានហើយហ៎គេណាឡាយសេះហើយជួបជុំគ្រួសារវិញហើយជួបអស់ហើយពួកនេះទូបង្គំច័ន្ទរស្មីបាយបង្គំប្រអិនល្អណាថ្ងៃនេះយើងសុំប្រកាសនឹងតែងតាំងតែមុននឹងតែងតាំងយើងសុំរើសថ្ងៃរើសខែដើម្បីភ្ជាប់ពាក្យ
អីមិនណា ដឹកបានការហើយ អេហេ ដឹកបានការហើយ នោះបាន ព្រះអាទិត្យ កណាសិរកអ្នកផ្លូវចៅមហាដើម្បីចូលតាមផ្លូវចូលតាមច្បាប់ស្ដីទៅនឹងបុត្រីរបស់យើង អូវាមេដានេះ ណាថាកូនប្រអិនគូប្រេងខ្ញុំហើយយើងនឹងតែងតាំងព្រះអាទិត្យឯងមានភារកិច្ចបំភ្លឺទ្វីបលោកនៅពេលថ្ងៃ អូលេងបានដើរពេលយប់ហើយ ចាប់ហើយ ហើយព្រះច័ន្ទត្រូវមានភារកិច្ចបំភ្លឺទ្វីបលោកនៅពេលរាត្រី រាត្រីពេលយប់មែន ពេលយប់ ទទួលរីបញ្ជាក្រាបទូល ចំណែករាហូឯងទៅនៅទិសខាងសមុទ្រ ទៅទៅឯង ឲ្យប៉ែន គ្រប់គ្រងនៅកន្លែងគេហៅថាដែនទឹក ហ្នឹង អាតំបន់នេះទៅអាតំបន់ ដីមកកណោមឲ្យនៅ ចឹងមិនឲ្យជួបព្រះបង្គំនៅក្បែរគ្នាទៅក្រាបទូល មិនថ្មីទេណាមិនអាចបានទេហើយនេះតែស្អីមានឈ្មោះយើងនឹងតែងតាំងឯងជាស្ដេចមរគីនៅក្នុងព្រៃណារគីដាច់ចរិតឡើងស្អីដាច់ចរិតមូលហើយដាច់សត្វទាំងមូលណាមានអំណាចអីគឺណាអរគុណប្រគុណជាម្ចាស់ ចអុកញ៉ាក្រាំង អុកញ៉ាគាំងមានភារកិច្ចថែរក្សាព្រះមនីឥសីដើម្បីប្រោះ អត់ទេបងសុំធ្វើរោងសន្តិសុខភូមិទៅ មិនអីទេតោះតែមានឧបនិស្ស័យណា ចុះអីស្អីក៏ទូល ចាព្រះនេះអីស្អី ព្រះមនីឥសីទៅឋានកដាដើម្បីប្រោះព្រំសត្វលោក អរគុណណាស់ក្រាបទូល ចាំខ្ញុំម្ចាស់វិញក្រាបទូល មិនអីទេណានៅអាចនៅក្បែរព្រះអាទិត្យព្រះច័ន្ទបានទៅមកបាន រឿងយើងចាប់ហើយមែនទេក្រាបទូល ចាប់ហើយ ចាប់ហើយយើង សុំនិយាយមកទេ អត់ទេបាច់ទេលាបងប្អូនហើយ តែយើងសូមបង្កាសណាប្រកាសណាបង្កាសចាជាពិសេសនោះព្រះអាទិត្យ នៅឋានកៃឡាសរបស់យើងត្រូវតែជួបជុំគ្នាម្ដងក្នុងរយៈពេល1ឆ្នាំអូខេ ណាឡើយសេអូខេ បងអត់អូខេ ក្រាបទូលព្រះអង្គ តែគ្រប់បទជាតិរបស់យើង ចឹងបងប្អូនខ្ញុំតើតែមួយឆ្នាំបានជួបគ្នាម្ដងហើយបងអង្គ គ្នាហើយ ជួបគ្នាម្ដងចឹងទូលព្រះបង្គំសូមក្រាបថ្វាយបង្គំលា បាទអញ្ចឹងទូលព្រះបង្គំសូមក្រាបថ្វាយបង្គំលាទាំងអស់គ្នាបាទ